잠잘 때 코 고는 사람 꼭 보세요. 코골이는 원인이 다양합니다. 피곤해서 잠깐 생길 수도 있고 비염, 감기처럼 코가 막혀서 날 수도 있어요. 하지만 한 가지 더, 호흡이 잠깐 좁아지면서 산소 공급이 흔들릴 때도 코골이가 나타날 수 있습니다. 이때 숨이 끊기는 듯한 패턴이 보이면 그건 수면 무호흡이라는 전혀 다른 문제일 수 있어요. 그래서 코골이는 소리 크기보다 패턴 변화가 더 중요합니다. 얼마나 자주 생기는지, 갑자기 심해지진 않았는지, 잠결에 숨이 끊기는 느낌은 없는지, 이게 핵심입니다. 코골이를 무조건 걱정할 필요는 없지만 신호를 정확히 알고 있는 건 반드시 필요합니다. 지금 바로 지인과 가족에게 공유해주세요.